레노버 M10 플러스 3세대에 완벽하게 어울리는 액세서리를 찾고 계신가요? 이 레노버 탭 K10 프로, PCB, M10 플러스 3세대 샤오신 패드 콤비 블루투스 키보드 북커버 케이스는 뛰어난 기능성과 세련된 디자인을 자랑합니다. 신상품으로 골드다이크 인터내셔널에서 제조된 이 제품은 고급스러운 느낌을 주며 블루투스 키보드와 북커버가 결합되어 있어 편리함을 더합니다. 사은품으로 제공되는 액정 보호 필름, 스마트링, 터치펜은 추가적인 가치를 제공합니다. 많은 소비자들이 이 제품의 품질과 실용성에 대해 극찬하며 사용 후 만족감을 표현하고 있습니다. 지금 바로 이 매력적인 제품을 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.